ইয়াল্লা রে সোনা, তোমার যে বুদ্ধি, ভাই সাহেব বিদেশ থাকি টেকা পাঠাইছো না, আমি ললিপপ খাইতাম, আগে অগুন তুলি, আগে আমার ললিপপ দিবে। গু খাইবে না বাদে, গু খাইবার লাগি মরি যাস। আমি কিতা তোরে এনে পয়সা দিতাম না রে ভাই, যাই দিত। তুমি যে চুর রে সোনা, একলা একলা চুর করি খাইলাও। ইয়াল্লা, আমার জানে করছি, জানে জানে মাথায় যাবে নিয়ে নিতাম। আমারে চুর কইছস, সরি কইলে একবার। Sorry, sorry. আরেকবার কইলে আরেকবার। সরি কইছি। আইও ভাই, খুশি হয়ে গেছি, আইও, আইও, তোর লইয়া দিও, দিও তুমি। আর কথা না, বেল পড়ি যা। আয়, আয়, দেখো রে। ইয়া আল্লাহ ভাই, সামনে নেওয়া। ভাবি রে, আসসালামু আলাইকুম। সালাম আলাইকুম। আয়, ভাবি রে, ইয়াটা দে, দে, এই, এই, সেলফি তুলে, সেলফি তুলে। কিতা রে আব্দুল হাসিম? ও করছসটা কিতা? করছসটা কিতা? এই আল্লাহ রে। ও কিতা করছো রে বাবা? আমার মোবাইল দিলে রে বাবা, আমার কিতা করছো? আমার 40,000 টেকা, খালি মোবাইলর দাম 20,000 টেকা, আর আমার ভাইয়ে দিলে, ও বিকাশ পাঠাইছে 20,000, 40,000 পাই রে বাবা। ও কিতা করলা রে বাবা, নাই ভাই, আমার মোবাইলর তো 500 টাকা কটাইলি তো রে বাবা। ই তো তোর মোবাইল নায় গো, বাবার মোবাইল। বাবা এখন তোরে চিবাইয়া খাইলিবা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও তুমি কিতা করলা? তার মোবাইলটা কেনে ভাঙলায়? বালা করছি মোবাইল ভাঙছি। তারে যে মারছি না, ওখানে শুকরিয়া আদায় করো কি? আমার বউ কিতা বাজারে নি বেল্লাত মোবাইল গো আনিও সেলফি তুলিল, খরাফর বাচ্চা। তো কিতা হইছে? আমি কিতা তোমার বউ লইয়া গেছি কি? তুমি যে বাবার মোবাইল ভাঙলায়, ওই যে বেটা আমার 500 টাকা কটাই দিব রে বাবা। ইয়া আল্লাহ বাবা, তুমি কইবা, জলদি আইও, তোমার এক আছাড়ে 40,000 টেকা শেষ, মোবাইলর শেষ, টেকা শেষ, কই সকাল আইও। কিতা কইলে? 40,000 শেষ? বেইমানর বাচ্চার মা তো নবে, ও সামান্য মোবাইলর দাম বলে 40,000 টেকা। একবারে চুপ থাকো, তুমি একবারে চুপ থাকো। 1 টেকার মোবাইল হোক, তুমি তার কানে মোবাইল ভাঙতায়, আর ও বেটা বুঝছে না, ছবি এগু তুলি লাইছে, কইলে ডিলিট দিলাইলো নে। মাই গো মাই, অত বাড়াবাড়ছো তুমি। ই মোবাইলর দাম 40,000 নায় রে গো বইন, আমি আগে কইলাম না নি। মোবাইলর দাম 20,000 টেকা, আর ওগুর ভিতরে আছে, ভাইয়ে পাঠাইছিল বিদেশ থাকি 20,000, বুঝছো নি? ও কইছে 40,000। কি? ভিতরে আছিল 20,000, মানে কিতা? ইয়াল্লা, ও কারো চিনো না নি, বিকাশ চিনো, বিকাশ চিনো নি, আমরা বড় হিসাব মতো এবার বিদেশ থাকইন। তাইন মোবাইলর ভিতরে বিকাশ চিনো না নি, 20,000 টেকা দিছইন। আরে বা আফজল, বুঝছি আমি। বিকাশ থাকি আমি তুলিয়া দিমুনে নিজে গিয়া। এই মোবাইল যে ভাঙছে, সিমর অইছে টেকা, সিমর টেকা যাইতো না, বুঝছো নি? আর ভাইয়ে আছাড় ভাই দাবি করি ভাঙিলছি। আরো কততা আছে বেটার মোবাইল, তুমি সবতা বরিয়া দেওয়া লাগবো। দুর্গা। এ বেটা এমরা, আমি কেনে বরি যাইতাম? আমি তোর মোবাইল কেনে বরি যাইতাম রে? তুই আগে কইতে অইবো আমার বউর ইলান ছবি তুলছস কেনে তুই? ছবি তুলছে করি কিতা অইছে? ছবি তো ডিলিট করা গেল নে। মোবাইল ভাঙ্গা লাগিল, এখন দেও বরিয়া। কিতা গো, তুই আমার কাছ আমার ফিন্দছি, তারার বাদে দেখি ফক্কি টানোর বিষয় কিতা? দুষ করছো তুমি। লইনিমু নু অখন। চুপ থাকো। চুপ। কই যাইতা সুজন দুর্গা জাগাত খাড়া ওঠে, একদম দৌড় দে, বাবারে লই যাই গিয়া। তুই তো দৌড়ে আর কিছু নয়, তো লঙ্গি দি পেচ মারি দৌড়ে যাইবো গি, আমি যাই, যাই, আমার এই, এই, আব্দুল্লাহ, এই, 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 আব্দুল্লাহ, এই, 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 ছাড়ি দে, আমার বউ ছাড়ি দে। এই, এই, আমার বউ ছাড়ি দে। বাবা, বাবা, মন্তাজ আলী, টেকা ভাঙ্গি গেছে। না, টেকা নাই, মোবাইল ভাঙ্গি গেছে। বাবা, মন্তাজ আলী। তুই এখনো নি তার খুঁজ বার্তা আছে বাসু না, হ্যাঁ? কিতা অইছে? ইনো ফাল ফালে দিরা কিতার লাগি? ইয়া মালিক, ও যে দেড়গুড়ি ফাটাইলাম, অতটা টেকা লইয়া আইতা পাররা নি তুলি, অত সময় ধরি দেখি আইন না। আইন না, অত সময় ধরি তো তুমি গেলে তো দুই পারা আগুয়া গিয়া লইয়া আইতে পারলা না, দুইও আরো আগুরে ফাটাইছো, কেনে? ইয়া আল্লাহ, ইলা তো আরো ফাটাইবে। রমজান আলীর দোকানো মোবাইল লইয়া গেলেও নানি হে তুলিয়া দিলায়। আমার শরীরে একটু বেজুত করার, ও যাইতাম পারলাম না। তোরা এদিন রংচা খাইলাম দেখলে নেননি। তোমার আসান খা এক সাহস রে সোনা, দুইও আরুয়ারে ফাটাই দিলে 20,000 টেকা তুলবার লাগি। আজি নয়া নি, কইলাম যে আমার শরীরে বেজুত করে, ইখান হুনস না নি, কাইল যে মাছ বিটির মাঝে কিল মারছিলে, রাইত বুলি গেছলে নি। অখন দিলাও গো সোনার সান পিতলা গুগু, আমার দোষ দিলাও। হ্যাঁ। কয়েল খান কইছলাম জ্বালাইয়া না দিতায়, অখানও পারো না, তো তুমি কিতা পারবায় আর? হ্যাঁ, এর লাগি তুই আমার পিঠিত কিলাইতে নি, কয়েল জ্বালাইয়া দিস না, অখন মানষর কাছে গুমো মারিলিতে আসলি। অইছে, ইনো হাসনার মার লাখান আমার লগে না চিল্লাইয়া, দুই পারা আগুয়াইয়া যাউক্কা, গিয়া দেখউক্কা, আমার ফুয়া টেকা লইয়া আননি। টানাইল টানাইল মাত আর মেলাইন মেলাইন কথা, আর ইতা হুনিয়া মন্তাজ আলী জানে কর নানি উড়িয়া উঠি রইতা খেতা, অততা মাতিস না, আইবো নে, আইবো নে, ফুয়া গেছে, আইবো নে, 20,000 টেকা জান যায় কিনা জানু। হে রমজান আলীয়ে জানে বালাইলা, ইতারে সেই বুকনি দিব লইয়া আইতা পারবা দুইটা। দয়া করি পাঠাইলাম, কিতার লাগি পারতা না? ইয়ার ইনো উবাইয়া না চিল্লাইয়া ঘরো আও, গিয়া হুতো কি কত সময় আস্তা গাবি গেছে। বাবা, বাবা, বাবা। কে? ওরে, স্যার, বলো, আমি কিতা অইছে? মনে হয় আছাড় মারি তোমার টেকা ভাঙ্গিলিছে। টেকা? টেকা কিতা বেগুলা? ওই টেকা না, টেকা তোমার ফটো ভাঙ্গিলিছে। ফটো কিতা কইবে? কিতা ভাঙ্গি? সেলফি, সেলফি ভাঙ্গিলিছে আছাড় মারি। কিতা কইবে? কিতা ভাঙছে? কিতা ভাঙছে? ওয়াল্লা রে, মনে হয় আছাড় মারি তোমার মোবাইলও ভাঙ্গিলিছে। শেষ, সব শেষ, ভাঙ্গিলিছে। কইছলাম না নি গো সোনা দন, দুই পারা আগুয়াইয়া তুমি যাও, অখন অইছে নি, বালা অইছে। কিতা অইছে নি? মন্তাজ আলীর টেকায় বাপ রাখিয়া যা, কিতা ভাঙ্গি দিতে? এ কইলে মনাই কই, কিতা ভাঙছে? অখান আমারে বালাইল্লাই বুঝাইয়া কও। শুনো ভাই, জানো নি, লঙ্গি দি ফেস মারি আটকাইয়া ধরছইন তেতই গাছর তলায়, সকাল দাও। কিতা না আছে আমার লগে? না, না, আমি যাইতাম না, আমার পেটো লাগছে। বাবা, বাবা, তুমি যাও, আমার পেটো লাগছে। আমার বাচ্চা কই তো, তো, তুমি যাও। বাবা, যাই যাও। দেখছো নি, আমও গেল, শলাও গেল, মোবাইলও গেল, টেকাও গেল। হায় রে আমার কপাল, বেটারে শিক্ষা দিতাম পারলাম না আমি এই বয়সো। ও মাই, ও মাই গো। ইয়াল্লা। ও মাই, ও আব্দুল হাসিম। ইয়াল্লা। ও মাই। ও আব্দুল হাসিম ভাই, আব্দুল হাসিম ভাই, ই যে বাত দেখরাম, লাগের তো আমার জামাই মরি যার, মরি যার। মরতো না রে গো বইন, আরো কত হইল রে গো বইন। মরতো নায়, মরতো নায়। মরি যাইবো রে বাবা, না, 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 মরতো নায় রে গো বইন। বাগিয়া যাইতো না। না, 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 মরতো নায় রে গো বইন। কারণ আমার বাবা, আমার ভাই কোথায় রে গো বইন? কোথায় মারি দিল? না গো, না, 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 না। ই কোথায় মারি দিল? ঠিক আছে রে গো বইন, তোর বাবা রে গো বইন। ওই বিয়া হবে। ও জামাই, ও জামাই, আমি আছি, আমি আছি। ও আব্দুল হাসিম, বালা বালা কইরাম ভাইয়ে, বুকুর থাকি পাওয়ানটাও রাইলা। তোর টেকা কিচ্ছু অইতো না, সিম থাকি ভাইয়ে বিকাশ থাকি তুলিয়া দিমুনে, ও মাই। আমি তোরে মারার লাগি ধরছি না রে বাবা, তুই খালি আরে বাবা, ইয়ারলে বেটা তো আপনে স্বীকার করবে না, তুই মোবাইলটা ভাঙছস। নাইলে বেটা আমারে মারিলিবো রে বাবা, বুঝছস তুই? ও হাসিম ভাই, আমার গলার চেইন বেচিয়া তোমার মোবাইল খান আমি কিনা দিলাইমু রে বা। ছাড়ি দেও আমার জামাইটা, আমার আল্লাহর দুনিয়াতে এক জামাই মাত্র, আর কেউ নাই আমার। কিতা অইছে রে? ওই দেখো বাবা, তোমার মোবাইল। ইয়াল্লা, আরে ভাই। ওয়াল্লাহ, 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 ও মাই। আমি আছি। ও মাই। মায়া করিও না রে বাবা, ও দেখো তোমার মোবাইল ভাঙছে। তো বুয়াই। ইখান আর দেখিয়া কিতা করতাম, যাওয়ার তো আর অই গেছে। চাচাজি, তাইন ভুল এখান করিলাইছইন, আল্লাহর ওয়াস্তে মাফ করি দিলাউক্কা। ওরে বা মন্তাজ চাচা, হে রে, আল্লাহর ওয়াস্তে মাফ করি দিলা, বুঝছো নি? রাগে গুছায় তোমার মোবাইলগু আছাড় মারি ভাঙ্গিলছি। ওই, ওই। টেকা 20,000 দিলাইমুনে তোমার মোবাইল। খালি মোবাইল ভরিয়া দিলাইলে তো অইতো নায় রে বাবা, আমার মোবাইলো কত নানি ডকুমেন্ট আছিল, শত শত নম্বর আছিল, ইগুন কই থাকি আইতো? ও বা, বাইরে আমি যে আরো 1.5 লাখ পাঠাইলা, ইগুন পাতো না, আরে নল দুরুয়া। ওই, ওই, ই টেকার পিন নম্বর তো আমার অউ মোবাইলত আছিল, অখন আমি পিন নম্বর কই পাইমু? আমি বাকি বিকালকুর ভিতরে জাগার বায়না করতাম। ও মাই, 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 মাই। কিতা মন্তাজ চাচা, ইতা বেবাটর এখান কিতা মাত? অখন কিতা আমি তোমার অউ 1.5 লাখও ভরিয়া আইতাম নি, হে? দিবে, তুই 1.5 লাখ দিবে, বিকাশর আরো 20,000 আগুন দিবে, এর বাদে আমার অত নয়া মোবাইল আগুর দাম 20,000 আগুন দিবে। যত মাত্র নম্বর আছে, সব নম্বর জোগাড় করি দিবা। না, নাইলে ভাড়া দিবা। আমি আটি আটি গিয়া গাড়ি ভাড়া দি গিয়া মাত্র নম্বর জোগাড় করি দিবা, দিবা। ও চাচা, ইতা কিতা কও বা, হি? তাইন বুলে ভুল এখান করিও লাইছইন, বাদ দিলাইন না কেনে আপনে? এই, তুমি অত কাজ কও কেনে? হে যে তোমার ছবি তুললো। ইখানর তো বিচার আছিল বেটা, তুই আমারে কইলে না কেনে? তুই আমার ফুয়াইন্তরে লইয়া রাস্তাঘাটে অত বাড়াবাড়ি করলে কিতার লাগি? ভালা অইছে, বেশি বাড়াবাড়ি করলে অলা নয়, যাও অখন দেও ভরিয়া। যাগো বেটি, খালি বাড়িত যাইগি বুঝবে নি যে তুই বাড়াবাড়ি করি আমারে বেশি ফালাইছস। আবারও সুফা কররাইন। ও বা, ইলে উঠে না, উঠে ধরে আমার। এই আব্দুল রহমান, ও আব্দুল হাসিম রে, ও আব্দুল হাসিম, আর মারিস না, আমি বুঝছি। আমি বেশি বাড়াবাড়ি করিছিলাম রে ভাই, আমার ভুল অই গেছে। ও বা, আমার রাগ মিটবার আগে মাফ চাইলি যে, শুনো, কিতা করতাম? হুন বেটা, যে কুনু জিনিস লইয়া বাড়াবাড়ি ঠিক নায়, বুঝছো নি? আমার ফুয়ায় মোবাইল দি তোর বউর ছবি একটা তুলিছে, অত বড় অন্যায় তো আর করছে না। ওই, ওই, কইলে তো তার বউর ছবি কাটিলাম ওটা। অখন করে ও মোর মোবাইলটা করিয়া দিলি তো। মোবাইলর টেকা লইলা রে বাবা। লাগতো নায় বেটা। এ যে তার ভুল বুঝতে পারছে, অখানউ বউততা। যা বেটা যা, কইলে এই যে বেটিরে যা লইয়া যা। এ রে, উঠলে বাবরা খালি বালা মানুষ আসলাম, গতিকে মাফ পাইলি তো, বুঝছো নি? যেটা তার লইয়া বেশি বাড়াবাড়ি করিও না।